สนับสนุนโดยผงชาลาซิด ใครชงก็อร่อย ซื้อขายแลกเปลี่ยนรถยนต์มือสองอิมรอนคาร์เซลส์ ครบเครื่องเรื่องรถมือสอง บังกาย สไมล์คาร์ หมอยาคลินิก รับรักษาตามตำราแพทย์แผนจีน السلام عليكم ورحمة الله وبركاته. ก็อัลฮัมดุลิลลาห์นะครับ ชุกรต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลานะครับ ที่อัลลอฮ์ซุบฮานะฮูวะตะอาลา ได้ให้เราได้มีโอกาสนะครับ มาร่ำเรียนกันในวิชาการศาสนาของอัลลอฮ์ซุบฮานะฮูวะตะอาลา ซึ่งแท้ที่จริงแล้วเนี่ย เราทุกคนไม่สามารถที่จะมาทำการภักดีร่ำเรียนกันในวิชาการของอัลลอฮ์ซุบฮานะฮูวะตะอาลา ได้นะครับ ยกเว้นต้องด้วยได้รับการเตาฟิกจากอัลลอฮ์ซุบฮานะฮูวะตะอาลา เท่านั้นนะครับ ค่ำคืนนี้เนี่ย จะเป็นการเริ่มอ่านหนังสือเล่มใหม่นะครับ ก็เล่มที่ผ่านมาเราก็อ่านกันประมาณ 2 ปี ว่างี้หมด 2 ปีว่า เล่มแรกหรอก กะนะ ทั้งนี้ทั้งนั้นก็คือเราในการมาอ่านหนังสือกันเนี่ยนะ เรามาเนียดเพื่อเป็นการร่ำเรียนนะครับ ผมเองก็เนียดเป็นการเรียนนะ เพื่อมาเรียนกันในวิชาศาสนาของอัลลอฮ์ซุบฮานะฮูวะตะอาลา แล้วได้เอาไปอามัลนะ ได้เอาไปปฏิบัติเองส่วนตัว และก็ปฏิบัติในสิ่งที่เราสามารถที่จะแนะนำครอบครัวลูกหลานนะครับ เราก็ได้ไปแนะนำต่อ นั้นก็เรียกเป็นการดะวะห์เผยแผ่ศาสนาของอัลลอฮ์ซุบฮานะฮูวะตะอาลา นะครับ ฉะนั้นวิชาการความรู้ทั้งหมดทั้งมวลเนี่ยครับ ที่เราเรียนไปนี้ มันจะเป็นบารอกัต จะเป็นมัมฟาอัตได้เนี่ยนะ เราจะต้องมีการรู้สึกชุกร ขอบคุณนะครับ และก็รู้ถึงบุญคุณของผู้ที่ถ่ายทอดวิชาความรู้นั้นมานะครับ วิชาความรู้เราเนี่ยจะเป็นบารอกัตได้ จะเป็นมัมฟาอัตได้นี้ เราต้องรู้สึกขอบคุณในบุญคุณนะครับ สิ่งที่บรรดาอุลามะเขาได้ถ่ายทอดมาให้เรา เราอย่าเป็นผู้ที่ไม่รู้คุณนะครับ ไม่รู้คุณ เพราะว่าอักษรหนึ่งเนี่ย ในการที่เขาถ่ายทอดมาเนี่ย เราไม่สามารถที่จะคำนวณเป็นราคาได้ ฉะนั้น เราจะต้องดุอานะครับ การขอบคุณของเราต่อบรรดาครูต่างๆ เนี่ยครับ เราจะต้องมีการดุอานะ ดุอาให้เขานะครับ ได้รับความรอห์มัต สลามัต บารอกัต อ่านเร็วๆ อีกนะ พยายามถ้าใส่บาริด ตั้งแต่หน้าแรกเลยนะ แต่หน้าแรกเลย เพราะว่าในคุตบะห์นี้เราก็อ่านเร็วๆ อีก أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين سيدنا محمد وعلى آله وصحبه أجمعين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ولا حول ولا قوة إلا بالله العلي العظيم. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال المصنف رحمه الله تعالى ونفعنا والمسلمين بعلومه في الدارين آمين. Inilah kitab yang dinamakan dia Kifayatul Muhtadi, pada menerangkan cahya Sullamin Mubtadi. Nah, มุศอนนิฟบอกว่านี่คือกิตับ ซึ่งได้ถูกตั้งชื่อว่า กิฟายะตุล มุฮตาดี pada menerangkan เพื่อเป็นการไปอธิบายกัน ชะฮยอ สีแสง สุลลามิน มุบตาดี เพื่อต้องการไปชะเราะห์ ต้องการไปบรรยายเพิ่มเติม หนังสือ Sullamin Mubtadi. Nah, Sullam Mubtadi. Kifayatul Muhtadi นี่แปลว่าพอเพียงแล้วเนี่ย สำหรับผู้ที่ได้รับทางนำ muhtadi นี่นะ พอเพียงแล้ว muhtadi ผู้ได้รับทางนำนั้น kifayah แปลว่าพอเพียง อันชื่อหนังสือ Sullamin Mubtadi เพื่อไปอธิบายเพิ่มเติม หนังสือ Kifayatul Muhtadi นี้นี่ เพื่อไปอธิบายเพิ่มเติมให้กับหนังสือ Sullamin Mubtadi หนังสือ Sullamin Mubtadi นั้นก็เรียกเป็นมาตันมัน อันนี้ก็เรียก syarah กันนี่ นะ Sullamin Mubtadi แปลว่า ตังงอ แปลว่าบันได บันไดของผู้ที่เริ่มเรียน ก็เรียก Sullamin Mubtadi นะ Sullamin Mubtadi แปลว่าบันได การเริ่มต้นของคนที่เริ่มเรียนนั้น ใครล่ะเป็นผู้ที่แต่งกันหนังสือนี้นี่ Karangan Muhammad Nur bin Muhammad bin Ismail Al-Fatani. ผู้ที่แต่ง karangan คือผู้ที่แต่งนะ ชื่อ Muhammad Nur bin Muhammad bin Ismail Al-Fatani. Ballaghahullahu fid darainil amna wal amaniyah. Ballaghahu แปลว่า มา sampaikan akan dia oleh Allah Ta'ala. มา sampaikan akan dia, akan Muhammad Nur นั้น fid daraini di dalam dua negeri. ก็ที่อัลลอฮฺตะอาลาให้ถึงไปกับ Syekh Muhammad Nur เนี่ย ทั้งสองเมืองอะไร daraini คือ dunya wal akhirah ให้ไรนะ ให้ถึง al-amna ให้เขาได้รับความปลอดภัยนะ amna นี้ wal amaniyah และก็ให้ได้รับสิ่งที่เขาปรารถนาทั้งหมดทั้งมวลนั้น นะ Yaitu ให้ไรล่ะ yaitu นี่ Kifayatul Muhtadi นี่ syarah bagi Sullamin Mubtadi syarah เพื่อไปบรรยายเพิ่มเติม Pada ilmu tauhid บรรยายเกี่ยวกับ ilmu tauhid วิชาที่ทำให้เราได้รู้จักกับ Allah Ta'ala ilmu tauhid นะ Atas jalan as-salafis salih บนหนทาง แนวทางของ salaf soleh คนชนก่อน คนรุ่นก่อน ก็เรียก salaf soleh นี่ salafus soleh นี่คือคนในยุคก่อนนั่นแหละนะ ยุคตั้งแต่ 300 ปี ตั้งแต่อิหม่าม Nawawi 300 ปีขึ้นไปเนี่ย ก็เรียก salafis soleh. Pada ilmu fiqh และก็บรรยายกันมีอยู่ทั้งวิชาเตาฮีด แนวทางของ salafis soleh และก็ pada ilmu fiqh atas mazhab Imam Syafi'i และก็มีวิชาฟิกห์ ตามแนวทาง mazhab ของท่านอิหม่าม Syafi'i rahimahullah อย่าง rajih. Rajih นี่แปลว่าชัดเจนนะ แจ่มแจ้ง ชัดเจน แจ่มแจ้ง Dan pada akhirnya, akhir Kifayatul Muhtadi นั้น และก็ในตอนท้ายสุดของมันนั้น beberapa nasaih หลายๆ คำตักเตือน หลายๆ nasihat bagi ulama yang a'lam อุลามะที่มีความรู้มากมาย dan adab bagi yang kamilin Islam และก็พูดถึงมารยาทของผู้ที่ kamilin Islam karangan Al-Alimi, Al-Amili, wal Allamah Al-Kamili นี่ก็เรียกว่า ชื่อของอุลามะ Syekh Dawud bin Abdullah Al-Fatani เพื่อที่จะ อันนี้ก็เรียกว่าเป็นเจ้าของหนังสือ เจ้าของหนังสือคนที่อยู่ตอนปลายมันนั่นนะ Syekh Dawud Fatani. Taghammadahullahu อันนี้ดุอาเลยนะ ดุอาให้กับ Syekh Dawud meliputi taghammadahu นี่ meliputikan akan dia, akan Syekh Dawud นั้น oleh Allah Ta'ala ก็ที่อัลลอฮฺ Ta'ala นี่ให้มันครอบคลุม ให้ได้รับทั่วถึงกับ Syekh Dawud นั้น birahmatihi rahmatillah โดยรหมัตความดีของ Allah wa ridwanihi dan keredaannya, keredaan Allah, wa askanahu dan memperdudukkan dia, ya Allah Ta'ala, akan dia, akan Syekh Dawud และก็ขออัลลอฮฺ Ta'ala นี่ให้เขานี่ได้พำนักอยู่ Syekh Dawud นี่ fasiha jinanihi akan keluasan daripada syurganya, akan yang keluasan daripada syurganya, syurga Allah ให้เขาได้พำนักอยู่ในที่สวรรค์ของอัลลอฮฺ Ta'ala ที่กว้างๆ Amin ya rabbal alamin. นะ หมดหน้าแรก ไปหน้าที่สองนะ Rabbi yassir อ่านเร็วๆ สักนิดนะ Rabbi yassir นี่คืออุลามะเนี่ย musannif นี่ก็ขอดุอาต่ออัลลอฮฺ Ta'ala ว่าให้การงานของเขาหลังจากนี้เนี่ย การการังหนังสือ แต่งหนังสือทุกอย่างหลังจากนี้นี่ ขอที่อัลลอฮฺ Ta'ala ให้ได้รับความสะดวกง่ายดาย Rabbi แปลว่า โอ้อัลลอฮฺ ya Allah, yassir จงให้ฉันได้รับความง่ายดาย Mudoh olehmu, mudahlah oleh engkau. Ko ti Allah Taala ni ให้ท่านเนี่ย ให้เราได้รับความง่ายดาย ในการทำหนังสือต่อไปข้างหน้านี้ เราก็เหมือนกันเลยนะ เราก็เหมือนกัน เราจะทำอะไรสักอย่างนี่ เราก็ดุอาต่อ Allah Taala, اللهم يسر لنا أمورنا. ดุอานั่นนี่ ก็ที่ Allah Taala นี่ ให้ได้รับความง่ายดายนะ ในการที่จะทำอะไรต่างๆ นี่ นี่กะอุลามะกะเช่นเดียวกัน มุศนนิฟ นี่ แกกะ رب يسر. بسم الله الرحمن الرحيم. เรียนหนังสือเลยกันนี่นะ เราไม่ต้องบะฮัสให้มากนะ บิสมิลลาห์นะ เดี๋ยวมันยาว باسمك اللهم وبحمدك نستفتح المقال. Seterusnya baris นะ باسمك اللهم وبحمدك نستفتح المقال. He Tuhanku, oh Tuhan ของฉัน dengan nama Engkau ด้วยนามชื่อของท่าน นามชื่อของ Allah, dan dengan memujikan Engkau ด้วยการสรรเสริญ ทั้งหมดเป็นสิทธิ์ของ Allah, tidak dengan lainnya, lain daripada Allah. ไม่มีอื่นจาก Allah Taala ที่จะได้รับสิทธิการสรรเสริญนั้น ไม่มีนะ. Kaming memulaikan akan karangan kaming ini. ฉันขอเริ่ม karangan สิ่งที่ฉันแต่งกันนี้ หนังสือเล่มนี้ ขอเริ่ม ونستمنح منك بلوغ الآمال. ونستمنح منك بلوغ الآمال. Dan kaming pohonkan daripada Engkau, ฉันเนี่ย ฉันก็คือ มุศนนิฟ ขอ daripada Engkau, daripada Allah นั้น ขอจาก Allah Taala นั้น akan mendapatkan segala barang yang kaming cita-citakan dia. ขอที่ Allah Taala นี่ ให้ได้รับกัน สิ่งที่ฉันนี่ kaming คือ มุศนนิฟ เนี่ย cita-citakan dia กัน barang สิ่งที่เราคาดหวังไว้ สิ่งที่เราต้องการนั่นนะ สิ่งที่เราคาดหวังไว้ต่อไปข้างหน้าเนี่ย ขอที่ Allah Taala ให้ได้รับสิ่งเหล่านั้น มุศนนิฟว่า ونصلي ونسلم على سيدنا محمد عبدك ورسولك الأمي. Dan kaming mensolawatkan, ฉันขอศอลาวาต dan mensalamkan, ฉันขอสลาม ใครล่ะ atas penghulu kaming ให้กับนายของเรา ใครล่ะ badan daripada penghulu Muhammad, hamba Engkau คือ Muhammad บ่าวของท่าน บ่าวของ Allah, Engkau คือ Allah, dan pesuruh Engkau และกับคนรับใช้ ของ Engkau ของท่าน คือ Allah, yang amat kepercayaannya ซึ่งมีผู้ที่ยิ่งที่ได้รับความไว้เนื้อเชื่อใจ yang amat kepercayaannya. Tu dia. وعلى آله وأصحابه الأكرمين. ทันไหม ซอน ทันไหม ซอน ทันไหม ทันนะ ทันไหม ทัน وعلى آله وأصحابه الأكرمين. Dan atas, atau penuh na, salawat salam atau penghulu kaming. Dan atas segala keluarganya, keluarga Nabi. Dan segala sahabatnya, sahabat Nabi yang amat mulia. และก็ขอศอลาวาตสลามนี้ ให้ถึงกับบรรดาญาติพี่น้องของนบี keluarganya, dan segala sahabatnya และก็บรรดาซอฮาบะห์ของ Rasulullah yang amat mulia ซึ่งเป็นผู้ที่ว่าสุดที่มีเกียรติทั้งหมดเลยนะ การศอลาวาตสลามตรงนี้นี่ ฉะนั้นเวลาเราศอลาวาตสลามนี่ เราศอลาวาตให้ถึงกับ keluarga ญาติพี่น้องของนบีกันเนี่ยนะ เราอย่าลืม ให้ถึงกับซอฮาบะห์ اللهم صل على سيدنا محمد وعلى آله وصحبه وسلم. นั่นนะ เวลาเราศอลาวาต เราศอลาวาตให้กับนบีก่อน แล้วก็ศอลาวาตให้กับญาติพี่น้องของนบี แล้วก็ซอฮาบะห์ บรรดาซอฮาบะห์ของนบี เวลาเราศอลาวาต อย่าขี้เหนียนนะ อย่าขี้เหนียน اللهم صل على سيدنا محمد وعلى آله وصحبه وسلم นะ ซึ่งเป็นผู้ที่มีเกียรติ وبعد فإن الكتاب المسمى بسلم المبتدئ تأليف العالم العلامة والقدوة الفهامة الشيخ داود بن عبد الله الفطاني تغمده الله برحمته ورضوانه وأسكنه فسيح جنانه. Kemudian, sungguhnya bermula karangan yang bernama Sulamil Mubtadi. แต่จริงหนังสือ karangan คือสิ่งที่ตกแต่งก็คือหนังสือ ซึ่งได้ที่ชื่อว่า สุลลัมมุบตะดีนั้น karangan guru ซึ่งได้แต่งโดยครู บรมครู yang alim เป็นผู้ที่อาลิมมากมาย lagi amat luas ilmunyo และก็เป็นผู้ที่มีวิชาการที่ว่ากว้างมาก luas ilmu นะ ใครล่ะ ผู้ที่แต่งกัน Sulamil Mubtadi ni บาดาล มาจาก karangan guru yang alim ผู้ที่ว่าอาลิม ที่ว่าแต่งกันหนังสือ Sulam Mubtadi นั้น Syekh Dawud bin Abdillah Al-Fatani. Ha, tu. Yang telah meliputi กัน iyo กัน Syekh Dawud นั้น ซึ่งอัลลอฮ์ Taala ก็ที่อัลลอฮ์ ซึ่งให้ได้ครอบคลุม ให้ได้ทั่วถึงกับ akan iyo akan Syekh Dawud นั้น oleh Allah. ไอ้ไรล่ะ ให้ได้ทั่วถึงกัน dengan rahmatnyo, rahmat Allah. ก็ที่อัลลอฮ์ Taala นี่ให้แค่ได้ทั่วถึงกับความดีจากอัลลอฮ์ Taala dan keredaannyo, keredaan Allah, ความโปรดปรานของอัลลอฮ์ dan mendiamkan iyo กัน Syekh และก็อัลลอฮ์ Taala ให้แค่ได้อาศัยที่พำนักนั้น pada keluasan syurganyo ให้ได้อยู่ในสวรรค์ชั้นที่กว้างที่สุดแหละ นะ ขอดุอาให้กับเขาเหล่านั้น Huwa min arghabil kutubil fiqhiyyati al-Malayawiyyati. ใส่บริตในดีนะ Huwa min arghabil kutubil fiqhiyyati al-Malayawiyyati lit-tullabi wa aqrabil asfari matnan wa li a'la ulil albab. ทันไหม ทันไหม มัน ใช่เลยเหรอ Huwa min arghabil kutubil fiqhiyyati al-Malayawiyyati lit-tullabi wa aqrabil asfari matnan wa li a'la ulil albab. Iyolah segemar-gemar segala kitab fiqh, iyolah ini kitab ni, Sulam ni, Sulam Mubtadi ni. Inilah, iyolah นั้น เราเยาะ ไปหา Sulam นะ Kitab Sulam ni segemar-gemar segala kitab fiqh, เป็นกิตับ fiqh ที่ segemar-gemar ที่ร้อย ที่น่าชอบ ชื่นชอบ gemar-gemar ni. Dengan bahasa Melayu, ซึ่งเป็นภาษามาลายู bagi segala penuntut ilmu สำหรับผู้ที่ต้องการกันวิชาความรู้ dan iyolah และก็หนังสือเล่มนี้แหละ Sulamil Mubtadi ni sehampir-hampir segala kitab เป็นกิตับที่มันนั้นใกล้เคียง ใกล้เคียง ตัวนั้นเราเพิ่มเข้าไปนิดนึงนะ หลังจากคำว่า kitab นั้น sehampir-hampir segala kitab เพิ่มเข้าไปนิดนึง nisbah matan, nisbah matan เพื่อให้ตรงกับในภาษาอาหรับ แล้วก็เป็นกิตับที่ว่ามันใกล้เคียงกัน matan ของมันนั้น ใกล้เคียง คล้ายคลึง Dan bagi แล้วก็เพิ่ม dan เข้าไปตัว dan bagi menyampaikan akan iyo akan Sulamil Mubtadi ni. แล้วก็เพิ่มเข้าไปตัวหนึ่งหลังจากนั้น dengan dio เพิ่มเข้าไปหลังจาก menyampaikan dio นี่ เราเพิ่ม dan มาก่อนจากนู้น dan bagi menyampaikan dio กัน Sulamil Mubtadi ni dengan dio เพิ่ม dengan dio เข้าไปตัว dengan dio dengan Sulamil Mubtadi ni oleh yang empunya akal แล้วก็เพื่อจะเป็นสิ่งที่จะให้ได้เข้าถึง ให้ได้เข้าถึง menyampaikan นี่ ให้ได้เข้าถึงกับผู้ที่มีอากาล ผู้ที่มีสติปัญญาดีเลยนะ Lima ishtamala alaihi. เร็วๆ หน่อยนะ ให้จบ ให้นี่คุตบะห์นี่ Lima ishtamala alaihi min tauhidis salafis salihi wa fiqhi mazhabil imam syafi'i ar-rajihi wa nasaiha syar'iyyatin wa adabin mar'iyyatin, wa adabin mar'iyyatin. Lima ishtamala alaihi min tauhidis salafis salihi wa fiqhi mazhabil imam syafi'i ar-rajihi ونصائح نصائح นะ ตรงนั้น اسم الذي لا ينصرف وزن مفاعلا مواضع نصائح شرعية وآداب مرعية. Kerano barang yang iyo, iyo Sullamin Mubtadi ni, mengenongkan akan iyo, akan Sullamin Mubtadi ni daripada ilmu tauhid ซึ่ง เพราะแท้จริง สิ่งที่ว่ามันครอบคลุมอยู่ ในหนังสือเล่มนี้นั้น mengenong มี mengenongkan iyo ni แปลว่า มันครอบคลุมอยู่ในหนังสือสุลัมเล่มนี้นี่ daripada ilmu tauhid ซึ่งมีทั้ง ilmu tauhid วิชาที่เราเรียน เพื่อที่จะให้ได้รู้จักกับ อัลเลาะห์ตะอาลา หนึ่ง Yang bagi orang yang dahulu-dahulu จากบรรดาคนรุ่นก่อนๆ นูนแล yang soleh ที่เป็นคนซอเลห์ซอเลห์ รุ่นก่อนๆ นูน seperti sahabat dan tabi'in dan lainnya เช่นบรรดาซอฮาบะห์นบี บรรดาคนตาบิอีน รุ่นก่อนๆ นูนนะ tabi'it tabi'in lainnya Makno lainnya ni, yakni daripada tabi'it tabi'in ตั้งแต่รุ่นนูนเลยนะ ให้ครอบคลุมทั้งหมดนั่นแหละ Dan ilmu fiqh mazhab Imam Syafi'i และก็มีวิชาฟิกห์ของ ตามมัซฮับของอิหม่ามชาฟิอี หนังสือนี้นี่นะ ตามมัซฮับอิหม่ามชาฟิอี ถ้าใครไม่อยู่ในมัซฮับอิหม่ามชาฟิอีนี่ ไม่เปล่าอะนะ หนังสือเล่มนี้เปล่า ต้องคนที่อยู่ในมัซฮับอิหม่ามชาฟิอี ถึงจะยอมรับได้ ไปเอาไม่ได้ Yang rajih, rajih ที่ชัดเจนเลยนะ Dan beberapa pengajaran ugamo และก็หลายๆ คำสอนของศาสนาเนี่ย dan lagi mengenong iyo, ini kitab ni, Sulam Mubtadi ni, akan beberapa perangai yang baik-baik และก็มันยังได้ห้อมล้อม mengenong นี่แปลว่ายังได้ควบคุม ได้ครอบคลุมไป ในหลายๆ perangai มารยาท yang baik-baik มารยาทที่ดีงาม bagi orang yang solehin ของคนซอเลห์ซอเลห์นั้น เอามาบอกหมดเลยในหนังสือเล่มนี้นะ เอามาบอกหมด غير أن غرر عباراته ใส่ baris นะ غير أن غرر عباراته ودرر إشاراته تحتاج إلى كشف كنوزها وحل عقد رموزها. นะ غير أن غرر عباراته ودرر إشاراته تحتاج إلى كشف كنوزها وحل عقد رموزها. Hanyo ini ni แสดงว่าเป็นอิบารัตที่ว่ามันทรงคุณค่า เป็นอิบารัตที่ว่าเฉียบแหลมเฉียบคม ฉายแสงจำมารลัง จำมารลัง cahyo นี่แปลว่า ฉายแสงแวววาวเลยนะ ฉายแสงแวววาว ตามบ้านเรา ความหมายว่ามันฉายแสงแวววาวตรงนี้คือเขานี่ กินายะห์ กินายะห์ เปรียบเทียบมาจากว่าหนังสือเนี่ย มันเป็นหนังสือที่ว่าเราสามารถที่จะเข้าใจได้ง่ายนะ Kinayah ini, yakni kinayah daripada kitab ini mudah dipahamkan. เราดอเบตไว้ก็ได้นะ Makno cemerlang cahyo ni. Yakni ini kitab ni, ini ni kinayah daripada kitab ini mudah dipahamkan, lagi disukakan pada membacakan dia. ดอเบตไว้ปานนั้น นี่ความหมายว่า cemerlang นั้น Yakni kinayah daripada kitab ini mudah dipahamkan, lagi disukakan pada membacakan dia. เป็นกิตับที่สามารถที่จะเข้าใจได้ง่าย และก็คนที่อ่านนี่ชอบ ชอบเป้แหละ คนมาอ่านหนังสือเล่มนี้นี่นะ Sulam Mubtadi นี่ Dan sakla matiyaro isyaratnyo และก็ sakla matiyaro matiyaro นี่แปลว่าอัญมณี isyaratnyo isyarat Sulam นั้น การชี้แนะของหนังสือนี้นี่เหมือนอัญมณี เป็นการชี้แนะที่สวยงาม หมายความว่าเหมือนอัญมณีนะ เปรียบเทียบเหมือนกับอัญมณี Yakni pado elok isyaratnyo. Yakni pado elok isyaratnyo เป็นการอิชารัต การชี้แนะที่สวยงาม Berkenok kepado membukokan bendaharo an cemerlangnyo, cemerlang Sulam. และก็ต้องอาศัยในการที่จะมันเนี่ย เอาไปเปิดกั๋นคลังกองแสง รัศมี ของหนังสือนี้แหละ ก๋านชี้แนะตรงนั้นนะ มันต้องเอาไปเปิดกั๋นคลังของแสงหนังสือเล่มนี้นี่ ก๋านชี้แนะตรงนั้นนะ Dan menguraikan segala simpulan tano-tano penunjuknyo. และก๋านหนังสือนี้แหละ มัน menguraikan มัน มาคลาย ก็เรียก mengurai นี่ มาคลาย segala simpulan simpulan tano penunjuknyo ของตี้ว่ามันเป๋นเงื่อนตี้มันเจาะอยู่นั้น simpulan นั้น ของตี้ว่ามันเจาะเป๋นเงื่อนเนี่ย อะไรล่ะ tano tano penunjuknyo เครื่องหมายต่างๆ นั้น เครื่องหมายในก๋านชี้แนะต่างๆ ตี้ว่ามันเจาะมันเงื่อนอยู่นั้น ไอ้นี่แหละหนังสือนี้เลย เอามาคลาย ให้มันง่ายขึ้น เราจะได้รับความเข้าใจง่ายขึ้น นี่เหมือนหนังสือ คือเหมือนเครื่องหมาย ถ้ายกตัวอย่างเหมือนเครื่องหมายอะไรก็ได้ เครื่องหมายจราจรนี่นะ เครื่องหมายจราจรมีอยู่เต็มหมด อย่างปานนั้นกากบาทมั่ง แถบเดียวมั่ง แดงมั่ง ขาวมั่ง ฉะนั้น อีไปอ่านเครื่องหมายจราจร ไอ้ฮู้ เราอีไปฮู้เครื่องหมายจราจรตรงนั้น นั้นหมายถึงว่า นี่ เรียนหนังสือเล่มนี้ หนังสือนี้มันไปคลายกั๋น เครื่องหมายต่างๆ เกี่ยวกับ tano penunjuk เครื่องหมายในก๋านชี้แนะต่างๆ เราเรียนหนังสือเล่มนี้นี่มันไปคลายได้หมดเลย mengurai นี่แปลว่าไปคลายได้หมด ปมปัญหาอะไรต่างๆ เกี่ยวกับวิชาก๋านศาสนาอะไรนี่นะ มันสามารถที่จะไปคลายได้หมดเลย แต่เราต้องเรียนเลย เราต้องเรียนเลย นะ ฉะนั้นเรียนหนังสือเล่มนี้นี่มันไปคลายได้หมดเลย ของตี้เราสงสัยอยู่นั่นนะ ของตี้ว่าเราไม่เข้าใจ๋นั้น พอเราเรียนไปเนี่ย รับฟังไปนี่ มันจะค่อยแจ้ง ค่อยแจ้ง ค่อยแจ้ง ค่อยคลายไป คลายไป ปานนั้นเนี่ยนะ فأجبت أن أشرح ใส่บาริสละนะ فأحببت أن أشرح رقائقه وأبين حقائقه وأوضح دقائقه وإن كنت خاوي الفواض ناضب الحياض. فأحببت أن أشرح رقائقه وأبين حقائقه وأوضح دقائقه وإن كنت خاوي الفواض ناضب الحياض. Maka sukalah hatiku kepada menerangkan segala perkataannyo, perkataan ของ Sulam Mubtadi. ฉันเนี่ย มุศนนิฟบอกว่า มีความสุข suka hati นี่ มีความสุขมาก ในก๋านตี้จะไป menerang ไปอธิบายกั๋น Aku ตรงนั้นนั่นคือ มุศนนิฟนะ มุฮัมมัด นูร นะ เราแบ่งแยกให้ถูก แต่มันไม่เข้าใจนะ คือฉันเนี่ย มุศนนิฟบอกว่า ฉันเนี่ย คือมุฮัมมัดนูรนั้น แกนี่ แกมีความสุขนี่ แกสบายใจ๋นี่ suka hati นั้น ในก๋านตี้จะไป menerang ไปอธิบายกั๋น segala perkataannyo perkataan Sulam กำพูดของ Sulam คือมาตันมันนั้น หนังสือ Sulam Mubtadi นั้น พอแกได้มาอธิบายหนังสือแล้วมันแกสบายใจ๋ อย่าง halus-halus กำพูดตี้ว่าละเอียดอ่อนของ Sulam นั้น แกได้มา syarah มาอธิบายนั้น ทำ syarah เล่มนี้ แกสบายใจ๋ Dan aku nyatakan hakikat segala masalahnyo, masalah ของ Sulam Mubtadi. และกะฉัน กูนี่ คือมุศนนิฟนี่ มุฮัมมัดนูรนั่น ใช่ไหม มุฮัมมัดนูร มุฮัมมัดนูร บิน มุฮัมมัด บิน อิสมาอิล อัลฟาตอนี นะ Aku ก็คือ มุฮัมมัดนูร nyatakan มาอธิบายเพิ่มเติม hakikat แก่นแท้ segala masalahnyo ในเกี่ยวกับปัญหาต่างๆ ตี้มันอยู่ในหนังสือ Sulam นี่ กูมาอธิบาย แกมาอธิบายให้ได้ฮู้เถิงแก่นแท้ hakikat. Dan lagi aku nyatakan และกะฉันมาอธิบายเล่า มุศนนิฟว่า กูเล่า มุศนนิฟก็คือ มุฮัมมัดนูร มาอธิบาย barang yang kurang nyatonyo สิ่งตี้มันคลุมเครืออยู่ kurang nyato นี่คือไม่ค่อยชัดเจน kurang nyato นี่ kurang nyatonyo kurang nyato Sulam Mubtadi นั้น ในสิ่งตี้ Sulam Mubtadi อธิบายไว้ไม่ละเอียด แกมาอธิบายเพิ่มเติม Dan jikalau adolah aku นี่ ถึงแม้ว่าฉันเนี่ย ถึงแม้ว่ากูนี่ มุศนนิฟบอกว่า เชค มุฮัมมัดนูร อัลฟาตอนี นั้น ถึงแม้ว่ากูเนี่ย yang hampa biyano pengetahuannyo เป็นคนตี้ว่าว่างเปล่าภาชนะของความฮู้นั้น ว่างเปล่า นี่ก็เรียกว่าคนแกถ่อมตน แกถ่อมตน แกว่าแกนี่จะมาทำ syarah อธิบายกั๋นหนังสือ Sulam Mubtadi ถึงแม้ว่าแกนี่จะเป็นคนที่ว่างเปล่า หำปอนี่แปลว่าว่างเปล่า วิญญาโณ ภาชนะ ปังงะทวัน แปลว่าความรู้ เป็นคนที่ในภาชนะความรู้ของฉันนี่ว่างเปล่านี่ ไม่มีความรู้อะไรเลย แกบอกว่าแกนี่ไม่มีความรู้อะไรเลย มุศอนเนฟนะ อาลิมถึงขนาดกะร่างหนังสือนี้นี่ ไม่มีความรู้อะไรเลย ถึงแม้แกไม่มีความรู้อะไรสักทีก็ตาม เราล่ะ โอ้ ไม่ได้เลย เรา รู้หมดอะ ทุกเรื่องนะ ใจ้เรื่องเลย ได้ยินมาอิดๆ รู้จัก อ่านเรา ถึงนี่เขานี่เรียนกัน 20-30 ปีนี่ เขาบอกว่าในภาชนะความรู้ของเขานี่ยังไม่มีอะไรทีนี่ว่างเปล่าอยู่เลย Dan lagi yang kering air segala kolam ilmunyo และก็แกนี่เป็นคนที่ว่า kering น้ำในสระของวิชาความรู้นั้นแห้ง Kolam ilmu นี่แปลว่าสระของความรู้ สระของความรู้ น้ำในสระความรู้ของแกนั้นแห้งเป๊ก ไม่มีความรู้เลย ไม่มีความรู้เลยแกนี่ ถึงแม้ว่าแกเป็นคนที่ไม่มีความรู้เลย ว่างเปล่าภาชนะความรู้ ไม่มีความรู้ ในสระของ ilmu ก็ไม่มีเลย ไม่ได้กินแก ไม่รู้อะไรเลย นี่คนไม่รู้อะไรเนี่ย นั่นแหละที่เขาบอกว่าคนที่บอกว่าไม่รู้นั่นคือคนรู้ บางทีบางครั้งเนี่ยนะ เราต้องไม่รู้เสียมั่ง ถึงจะเป็นคนรู้ บางทีเราบอกว่าเราไม่รู้ นั่นแหละคือคนรู้ แต่เราบอกว่าคนรู้นั่นแหละคือคนไม่รู้ นะ บางทีนั่นนะ การที่เราบอกว่าเราไม่รู้นะ อย่างเช่น ยกตัวอย่างว่า เขาถามว่าอัลเลาะห์ตะอาลาอยู่ที่ไหนเนี่ย ใช่ไหม เราบอกว่าเราไม่รู้ นั่นแหละคือเรารู้ แต่คนที่ถามว่าอัลเลาะห์ตะอาลาอยู่ที่ไหน เราบอกได้ อันนั่งอยู่บนอารัช ไอ้นั่นแหละคนโง่ ไอ้นั่นแหละคนไม่รู้ นั่นนะ فاستعنت بالله الفتاح العليم المنان الكريم. فاستعنت بالله الفتاح العليم المنان الكريم. Saya balik. Maka aku bertolong dengan Tuhan yang menerangkan hati. ฉันขอความช่วยเหลือจากอัลเลาะห์ตะอาลา อัลเลาะห์ผู้ที่มา menerangkan hati มาเปิดเผยกันในหัวใจ ให้แจ้งกันในหัวใจ menerang ให้แจ้ง Dan yang amat mengetahui และเป็นผู้ที่ยิ่งที่รู้ อัลเลาะห์ตะอาลาเนี่ย lagi amat memberi เป็นผู้ยิ่งที่ให้ Dan banyak pemberiannya, pemberian Allah และการเป็นผู้ที่ให้มากมายก่ายกอง จนไม่สามารถที่จะคำนวณได้ สิ่งที่อัลเลาะห์ตะอาลาให้กับเราอยู่ตลอดเวลานั้น ตั้งแต่ตื่นนอนจนกระทั่งถึงมาตอนนี้ นี่เรานับได้ไหมนี่ว่าอัลเลาะห์ให้เราสักเท่าใดแล้ววันนี้ สิ่งที่เราได้รับเนียะมัตจากอัลเลาะห์นี่ เรานับได้ไหมนี่สักเท่าใดแล้ว นักเท่าใดได้ว่าความดีที่อัลเลาะห์ให้วันนี้ ค่ามันเท่าใดได้วันนี้นี่ เราบอกได้ไหมว่าค่าเท่าใดได้ สิ่งที่อัลเลาะห์ตะอาลาให้ตั้งแต่ตื่นมาจนถึงตอนนี้ เราบอกได้ไหม อัลเลาะห์ตะอาลาเป็นผู้ที่ยิ่งที่ให้ ให้อย่างเดียว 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 เราล่ะ เราปล้ำเอาปากเดียว เราปล้ำเอาปากเดียว ดึงมาเป็นของเองปากเดียว เอาเป็นของเองเสียหมด ทำใจเลยนะ อันเรา แต่อัลเลาะห์ตะอาลานี่คือให้ ให้ ให้ ให้ปากเดียว Banyak pemberian ko dia. มาจาก Al-Mannani. وأخذت في أسباب شرح ذلك الكتاب معتمدا على الكريم الوهاب. وأخذت في أسباب شرح ذلك الكتاب معتمدا على الكريم الوهاب. Dan aku melarikan dengan segala asbab bagi menerangkan demikian itu kitab. และก็ฉันเนี่ยขอเริ่ม ฉันนี่ขอเริ่ม มุฮัมมัดนูร ขอเริ่ม memulaikan ขอเริ่ม dengan segala asbab ด้วยบรรดาสาเหตุ bagi menerangkan demikian itu kitab ในการที่จะมาทำการชะเราะห์ มาทำการอธิบาย อธิบายกันกิตับนี้ แต่ว่าทั้งหมดนั้น ในการที่จะเริ่มไปอธิบาย ชะเราะห์กันกิตับสุลัมเนี่ย Kemudian daripada aku หลังจากที่ฉันเนี่ย กูนี่คือ มุฮัมมัดนูร มุศอนนิฟนี่ bersandar kepada yang Karim ต้องพึ่งพาพึ่งพิงไปหา yang Karim ก็คืออัลเลาะห์ตะอาลา หลังจากที่ฉันนี่ต้องขอความพึ่งพาจากอัลลอฮฺตะอาลาอย่างกะรีมนั้น lagi banyak pemberiannya และก็เป็นผู้ยิ่งที่ให้ มากของการให้ อัลลอฮฺตะอาลานะ เราแกจะเริ่มหนังสือนี้นี่ แกต้องขอจากอัลลอฮฺตะอาลาอย่างมากมายก่ายกอง เพราะแกรู้ว่าอัลลอฮฺตะอาลานี่เป็นผู้ที่ยิ่งที่ให้ อัลลอฮฺตะอาลาชอบให้เราขอ อัลลอฮฺตะอาลารักให้เราขอ ยิ่งขอเต้าใดอัลลอฮฺรักเต้านั้น อันอัลลอฮฺตะอาลา แต่ถ้าเราล่ะ เปื้อนขอ สักหนสองหนไม่ปรือนะ ก็พอหนที่สามที่สี่ก็เรียบร้อยนะ อันเรา แต่อัลลอฮฺตะอาลานี่คืออัลลอฮฺตะอาลาต้องการให้เราขอให้มากๆ เพราะแกรู้อัลลอฮฺตะอาลานี่เป็นผู้ที่ชอบ แกก็ขออัลลอฮฺตะอาลา หลังจากขอแล้วก็แกเริ่มหนังสือนี้กันนั้น فكان شرحا وافيا ومختصرا كافيا ومنهلا صافيا ولطلابه إن شاء الله شافعا. นะ فكان شرحا وافيا ومختصرا كافيا ومنهلا صافيا ولطلابه إن شاء الله شافعا. Maka terjadilah ia, zalikal kitab ni. Ini kitab ni. เล่มนี้ Kifayatun Muhtadi นี่ ตรงนั้นเราย่อไปอ่านหนังสือเล่มนี้แล้วนะ หนังสือเล่มนี้ ฉะนั้น หนังสือเล่มนี้นี่มันเป็น keterangan yang sempurna เป็น ชะเราะห์ ที่สมบูรณ์แบบ keterangan แปลว่าสิ่งที่มาอธิบายนะ ก็คือ ชะเราะห์ นะ มาอธิบายให้กับ สุลัม นะ ที่สมบูรณ์แบบ dan ringkasan yang memadai และก็เป็น ringkasan ข้อสรุป ใจความสำคัญสำคัญนี่ ringkasan นี่ yang memadai ที่พอเพียงแล้ว dan pengaliran air ilmu yang jernih แล้วก็เป็น pengaliran เป็นแหล่งน้ำ pengaliran air ilmu เป็นแหล่งน้ำของความรู้ yang jernih ที่ใสสะอาด ที่ถูก ก็เรียกว่าถูกเจียระไนมาแล้ว นี่นะ หนังสือเล่มนี้ Kifayatul Muhtadi นี่ เป็นแหล่งน้ำ เป็นแหล่งของ ilmu วิชาความรู้ที่ว่าใสสะอาด yang jernih jernih แปลว่าใสสะอาด ถึงเขาเรียกว่าเขาก็กลั่นกรองมาแล้ว พี่น้องลองแล ไอ้นั้นตา ที่ว่าเขาไปเจียระไนมานั้น เพชรพลอยเนี่ย กว่าจะมาเป็นเพชรพลอยที่เรามาใส่เป็นหัวแหวนแวววาวแวววาวเนี่ย ก็ต้องไปเจียระไนมาอย่างดีหมดกากมัน เอากากออกหมด แล้วก็มาเปล่งปลั่งเปล่งปลั่งกันนี่นะ เพชรนิลจินดาเนี่ยนะ หัวทับทิม หัวอะไรต่างๆ พลอยอะไร ก็เจียระไนมา เปล่งเลยกันนี่ เจียระไน ใสเปล่งปลั่งเปล่งปลั่ง นี่ก็เหมือนกันนะ หนังสือเล่มนี้ก็เหมือนกัน เอามาเจียระไน ก็เจียระไนมาแล้ว Dan lagi penuntutnya และก็เป็น penuntutnya, penuntut ini kitab penawar. Dan bagi penuntutnya และสำหรับผู้ที่ต้องการกับหนังสือเล่มนี้เนี่ย ผู้ที่มาศึกษา penuntut นี่แปลว่าผู้ที่มาร่ำเรียน ผู้ที่มาศึกษา ผู้ที่ต้องการกับหนังสือเล่มนี้นี่ penawar แสดงว่าเขาจะได้รับ penawar ได้รับยา ยา yang menyembuhkan ที่สามารถที่จะรักษาโรคได้ Penawar yang menyembuh นี่แปลว่าสามารถที่จะเป็นยาเอาไปบำบัดโรคได้ นะ หนังสือเล่มนี้นี่นะ แสดงว่าเรานี่นอน เรามาเรียนหนังสือเล่มนี้นี่ แสดงว่าเราได้รับยา ได้รับยาตลอด ยาที่ไปรักษาโรค โรคนู้นโรคนี้ โรคนั้น เนี่ย ยา เป็นยา อินชาอัลลอฮุตะอาลา แต่ทั้งหมดทั้งมวลเนี่ย ด้วยความต้องการของอัลลอฮุตะอาลา นะ มุศนนิฟบอกว่าเป็นยา หนังสือเล่มนี้ เป็นยาไปรักษาโรค ไปบำบัดโรค แต่ว่าแกไม่ลืมที่จะ อินชาอัลลอฮุตะอาลา หากเป็นความต้องการของอัลลอฮ์ ไม่ใช่แกว่าแกมั่นใจที่ว่า หนังสือนี้จะเป็นของที่ไปรักษาโรคภัยไข้เจ็บได้ ไม่ใช่ด้วยความสามารถของแก หากอัลลอฮ์ตะอาลาต้องการ ใส่เข้าไปทีหนึ่งแล้ว ใส่เข้าไปทีหนึ่งแล้ว นะ ใส่เข้าไปทีหนึ่งแล้ว นี่ก็เดี๋ยวก็ใช้คำว่า อินชาอัลลอฮ์นี่ทุกที ก็ใช้ทุกทีเลย หากว่าอัลลอฮ์ต้องการ เป็นยารักษาโรค บำบัดโรคได้ หนังสือนี้ หากว่าอัลลอฮ์ตะอาลาต้องการ ใช้คำว่า อินชาอัลลอฮ์นั้นทุกที ถึงเราอะ อินชาอัลลอฮ์ตังเป้ ตามใจเลย ไปกี่ อินชาอัลลอฮ์ InsyaAllah ตั้งปี ก็ต้องใจ๊ทุกที่กั๋นเลยนะ พูดว่าอินชาอัลลอฮ์นี่ นะ ولا حول ولا قوة إلا بالله العلي العظيم อันนี้นี่ ที่ว่าเฮาว่าต้องว่าให้มากนี่ ในแต่ละวันนะ เหมือนที่เคยบอก ولا حول ولا قوة إلا بالله العلي العظيم ความหมายอะไรล่ะ เฮาว่ากั๋นอยู่ประจ๋ำนี่แหละ ความหมายมันกั๋นนี่ Dan tidok dayo dan upayo เฮาไม่มี หนทาง นะ tidok dayo นี่แปลว่าหนทางที่จะหลีกหนีจากความชั่ว Tidok dayo นี่มาจาก la haula เฮาไม่มีหนทางที่จะหลีกหนีจากความชั่ว Dan upayo เฮาไม่มีพลัง มาจาก wala quwwata ไม่มีพลังในการที่จะทำการภักดีต่ออัลลอฮ์ melainkan dengan Tuhan ยกเว้นด้วยการช่วยเหลือของอัลลอฮ์ yang amat tinggi อัลลอฮ์เป็นผู้ที่สูงส่ง lagi amat mulia เป็นผู้ที่ยิ่ง ที่มีเกียรติ อัลลอฮ์ตะอาลา وسميته كفاية المهتدي بشرح سلم المبتدي وسميته كفاية المهتدي بشرح سلم المبتدي. Dan aku namokan akan dio, akan ini kitab ni, zalikan kitab ni. ฉันตั้งชื่อเล่มนี้ว่า Aku ni ke Muhammad Nur, Syekh Musannif. ตั้งชื่อเล่มนี้ว่า Kifayatal Muhtadi. Kifayata นี่เป็นมัฟอูลที่สอง ก็เรียกอ้ายกับ sammaituhu. มัฟอูลแรกก็คือ ha. ฉันตั้งชื่อหนังสือเล่มนี้ว่า Kifayatal Muhtadi bagi menerangkan cahyo Sulamil Mubtadi เพื่อต้องการเอาไปชะเราะห์บรรยายเพิ่มเติมอ้ายกับหนังสือ Sulam Mubtadi ซึ่งเป็นมาตัน อันนี้เป็นชะเราะห์ ตัวเดียว เสร็จ ต่อไปดุอากั๋นนี่ اللهم عم نفعه وأعظم في القلوب وقعه واجعله خالصا لديك وزلفة إليك. اللهم عم ใส่บาเด็ดให้ดี اللهم عم نفعه وأعظم في القلوب وقعه واجعله خالصا لديك وزلفة إليك. He Tuhanku, oh Tuhanku, liputikan pergunaannyo, pergunaan zalikan kitab ni. ขอที่อัลลอฮ์ตะอาลาเนี่ย ให้ผลประโยชน์หนังสือเล่มนี้นี่ มันได้ครอบคลุม Liputi นี่แปลว่าครอบคลุม pergunaan นี่แปลว่าผลประโยชน์ของหนังสือเล่มนี้ nyo เฮาเยาะไปหา zalikan kitab. ขอที่อัลลอฮ์ตะอาลาว่าให้หนังสือเล่มนี้นี่ ให้ผลประโยชน์ของมันนี่ ได้ควบคลุม ได้ครอบคลุมไป ผลประโยชน์มากมาย แสดงว่า Dan membesarkan pada segala hati tempatnyo, tempat zalikan kitab. และก็ให้ได้ยิ่งใหญ่กันในหัวใจ สถานที่ของหนังสือเล่มนี้นี่ ให้มันเป็นสิ่งที่ยิ่งใหญ่ในหัวใจ เป็นสิ่งที่มีความสำคัญ Dan menjadikan dio khalis, menjadikan dio akan zalikan kitab นั้น Ini kitab ni. เฮาเยาะไปหา zalikan kitab. Ini kitab. และก็ขอที่อัลลอฮ์ตะอาลาเนี่ย ให้อัลลอฮ์ตะอาลาได้ทำกันหนังสือเล่มนี้ khalis, bersih, khalis นี่ di sisi Engkau, Engkau นี่คืออัลลอฮ์ ให้เป็นสิ่งที่มีความสะอาดบริสุทธิ์ในทัศนะของอัลลอฮ์ตะอาลา หนังสือเล่มนี้ นี่แกขอดุอาเลยนะ ขอดุอาเลย Dan didempengkan bagiku kepada Engkau. และก็ด้วยสาเหตุนี้แหละ ขอที่อัลลอฮ์ตะอาลาว่าให้แกเนี่ย didempengkan. Dempengkan นี่แปล didempengan, didempengan แปลว่า bagiku ให้ฉันเนี่ยได้ใกล้ชิด ได้เป็นผู้ที่มีความใกล้ชิด kepada Engkau, kepada Allah. ขอที่อัลลอฮ์ตะอาลาว่าให้เฮาเนี่ย ให้แกเนี่ย bagiku คือ Musannif Muhammad Nur ให้แกเนี่ยได้เป็นบุคคลที่ได้มีการใกล้ชิด kepada Allah Taala กับอัลลอฮ์ตะอาลา โดยนี้แหละ โดยบารอกัตของหนังสือนี้แหละ ขอที่อัลลอฮ์ตะอาลาว่าให้แกนี่ได้เป็นบุคคลหนึ่งที่ใกล้ชิดกับอัลลอฮ์ซุบฮานะฮูวะตะอาลา เฮาก็เช่นเดียวกันเลยนะ เฮาทุกคนนี่ นั่งกันอยู่ทั้งหมดเนี่ยนะ เราก็ต้องขอดุอาเช่นนี้แล้วเหมือนกัน ก็ว่าอัลลอฮฺตะอาลา ว่าไอ้เราเนี่ยเป็นบุคคลคนหนึ่งที่ได้ใกล้ชิดกับอัลลอฮฺ ซุบฮานะฮูวะตะอาลา ฉะนั้นใกล้ชิดตรงนี้ ปอแหลงปั๊บเข้าไปแล้วเนี่ย ไม่ใช่ว่ามันใกล้ชิดเหมือนเราใกล้ชิดกัน ไอ้เรานั่งติดกันนี่ก็ได้ใกล้ชิดกัน เราอยู่แก่ไปนี่ก็ได้ใกล้ชิดกัน อันนี้ญิซิมเป็นมนุษย์เป็นรูปเป็นร่าง การใกล้ชิดของเรานี่ก็เรียกเป็นแก่กันในการวัตถุหนึ่งต่อวัตถุหนึ่ง แต่การใกล้ชิดกับอัลลอฮฺตะอาลานี่หมายถึงนะ ให้หัวใจของเราเนี่ย มันมีการรำลึกถึงอัลลอฮฺตะอาลาอยู่ เรามีอัลลอฮฺตะอาลาอยู่ในหัวใจตลอด ให้ความรักความเมตตาของอัลลอฮฺตะอาลานี่ ให้ประทาน เราได้รับอยู่ตลอดเวลา นั่นก็เรียกใกล้ชิดกับอัลลอฮฺตะอาลา มีการรำลึกถึงอัลลอฮฺตะอาลาอยู่สม่ำเสมอตลอดเวลา นั่นก็เรียกหัวใจมันใกล้ชิดกับอัลลอฮฺ ไม่ใช่เราไปอยู่แก่กับอัลลอฮฺ ไม่ใช่ว่าอัลลอฮฺนั่งอยู่บนอารัชนะ ให้เราไปได้ใกล้ชิดกับอัลลอฮฺตะอาลา ไม่ใช่ปานนั้นนะ เรียนแปลงตรงนี้นี่ ثم قال กิตาบ มุศนนิฟ رحمه الله تعالى بسم الله الرحمن الرحيم والله أعلم อาทิตย์หน้าก็ยังเป็นคุตบะห์อยู่เลยนะ อินชาอัลลอฮ์ ขึ้นบาบใหม่แล้วนะ นี่หะดีษนี่นะ ขึ้นบาบใหม่แล้ว ของอามาลตั้งแต่นี่ พี่น้องเอ้ย เรียนปั๊บนี่เราอามาลเลยแหละนะ อามาลได้ทันทีเลยนี่ นี่พอเราเรียนปั๊บนี่เราได้ความรู้ทันที باب صلاة الجماعة والإمامة นี่สำคัญเป๋ เห็นไหม อีนี่สะตูบาบ บาบูนี่ก็เรียกเป็นคอบาร์ อ้ายกับ มุบตะดาที่มะฮซูฟุน ก็เรียก เป็นคอบาร์อ้ายกับมุบตะดาที่ถูกตัดไป ตักดีร มุบตะดา ว่า هذا باب อีนี่สะตูบาบ في بيان ตักดีรมาเลย في بيان صلاة الجماعة والإمامة อีนี่สะตูบาบปอดอเมียต่อการสะมะยังบารจามะออห์ บาบนี้บรรยายเกี่ยวกับการสะมะยังบารจามะออห์ สะมะยังยุมออห์นี่บ้านเราเรียก สะมะยังรวมกัน والإمامة dan jadi imam การเป็นอิหม่ามมะมุมกันนะ การเป็นอิหม่ามนะ การเป็นอิหม่ามมะมุมกันนะ เราเป็นอิหม่าม เขาเป็นมะมุม เขาเป็นมะมุม เราเป็นอิหม่าม บรรยายเกี่ยวกับเรื่องนี้ บาบนี้นะ ปรับใหม่ก่อน ปรับใหม่ ตรงกลาง ตรงกลาง มันเป็นภาษามลายู ตรงกลาง นั่นแหละ นั่นแหละ ที่ปรับไว้ให้นั่นแหละ ตรงกลางอะ มันไม่ตรงกันเลย นั่นแหละ หน้าที่ปรับมาเลย ตรงกลางเลย ภาษามลายู ลงเลย ที่อ่านที่หะดีษ عن عبد الله بن عمر ข้างล่างนะ عن عبد الله พวกเรา นะ โอเค عن عبد الله بن عمر رضي الله عنهما หะดีษรายงานจากอับดุลลอฮ์ อิบนุอุมัร رضي الله عنهما ที่เขาใช้ดุอาว่า رضي الله عنهما นี่เนื่องจากสาเหตุว่า ตังอับดุลลอฮ์ และก็ตังอุมัร เป็นซอฮาบะห์ตังคู่นะ เลยใช้ดุอาว่า رضي الله عنهما เป็นดอแมร์ ตัสนียะห์ أن رسول الله صلى الله عليه وسلم bahwasanya Rasulullah sallallahu alaihi wasallam قال bersabda ia Rasulullah แท้จริงรอซูลุลลอฮ์ได้กล่าวไว้ กล่าวว่าเปลือละ صلاة الجماعة bermula semayang berjamaah itu แท้จริงการสะมะยังบารจามะออห์ การสะมะยังรวมกันนั้น บารจามะออห์นี่คือตั้งแต่สองคนขึ้นไป ไอ้คนเดียวก็ไม่เรียกสะมะยังบารจามะออห์นะ ต้องสองคนขึ้นไป สะมะยังบารจามะออห์นะ อิหม่ามมะมุม ต้องมีอิหม่าม ต้องมีมะมุม อันก็เรียกสะมะยังบารจามะออห์ tuนะ สะมะยังบารจามะออห์ก็เรียก أفضل คอบาร์กับ صلاة صلاة มุบตะดา أفضل นี่คอบาร์ Bermula semayang berjamaah itu أفضل ialah terlebih afdal ประเสริฐ สะมะยังบารจามะออห์นั้นประเสริฐ ประเสริฐอะไรล่ะ من صلاة الفذ daripada semayang seorang diri ประเสริฐกว่าการสะมะยังคนเดียว เท่าใดล่ะ ب27 درجة dengan 27 Ha, dan dengan tujuh sab'in. Wa isyrina, dan 20. Semayang berjamaah ni ดีกว่า semayang คนเดียว 27 darajatan, nisbah darajat. 27 เท่า Ha, semayang berjamaah ni ดีกว่า ประเสริฐกว่า มีความล้นเหลือ มากกว่า semayang คนเดียว ถึง 27 เท่า Ha, ลองแลตา เราทำ semayang ห้าเวลาในวันหนึ่งนี่ ได้ 5 เท่า พอไปทำ semayang berjamaah ทำร่วมกับ imam makmum นี่ waktuหนึ่งนั้น เราได้ 27 ต่อ 1 ทำคนเดียวได้ 1 ทำร่วมกันได้ 27 1 คูณ 5 กับ 27 คูณ 5 ลองแล แตกต่างกันสักเท่าใด นะ Muttafaqun alaihi. เลือกเอาเองนะ เราฟัง Rasulullah พูดไว้แล้ว เราเลือกเอาเอง อีทำ semayang คนเดียว หรือว่าทำ semayang jemaah เลือกเอาเอง Walahuma, dan baginyo, bagi Bukhari Muslim. Ha, จาก Bukhari Muslim. An Abi Hurairah radhiyallahu anhu, daripada Abi Hurairah radhiyallahu anhu. Bi 25 juz'an. Ha, niรายงาน จาก Abi Hurairah กล่าวเป็นนี้ Dengan 5, wa isyrina, dan 20, juz'an, nisbah juzuk, 25 juzuk. Semayang berjamaah นั้น ดีกว่า semayang คนเดียว 25 juzuk, 25 เท่า Ha, นี่ในรายงานนี้ Wa kaza, dan seperti itulah lil Bukhari, bagi Bukhari. แล้วก็เช่นเดียวกัน เช่นกับ เช่นริวายัตของ Abi Hurairah นั้น ของ Imam Bukhari นี่รายงาน An Abi Sa'idin, จาก Abi Sa'id. Wa qala darajatan, แต่ว่า Imam Bukhari กล่าวว่า darajatan. Adapun Abi Hurairah กล่าวว่า juz'an. แตกต่างกันอิดๆ นี่ อันนี้กล่าวว่า darajatan ก็เหมือนกันเลยนะ แต่ว่าของ Abi Hurairah นี่ 25 เท่า ในรายงานของ Ibnu Umar นู่น 27 เท่า Wa an Abi Hurairah radhiyallahu anhu, รายงานจาก Abi Hurairah, anna Rasulullah sallallahu alaihi wasallam, bahwasanya Rasulullah qala, bersabda iyo, Rasulullah ได้กล่าวว่า สักหะดีษนี้ก่อนนะ Wallazi nafsi biyadihi, demi Allah, wallazi ni, demi Allah, nafsi biyadihi, bermula diri aku ni. Rasulullah บอกว่า ขอสาบานด้วย Allah Taala. Nafsi biyadihi, bermula diri aku ni, biyadihi, ตัวของฉันเนี่ย Rasulullah บอกว่า dengan tangannya, tangan Allah, makna bi qudratihi, ด้วยความสามารถของ Allah, อยู่ในการปกครอง ด้วยของ Allah Taala. นี่เป็นคำสาบาน เป็นลาฟาซที่เขาใช้ในการสาบานของคนอาหรับนะ Wallazi nafsi biyadihi, เป็นการสาบาน ฉันขอสาบานต่อ Allah Taala. Rasulullah บอกว่า Laqad hamamtu, sesungguhnya aku cita-cita, ฉันคิดๆ ไว้ ตั้งใจไว้ Rasulullah บอกว่า an amura bihatabin, bahwa aku suruhkan dengan kayu api. คิดๆ ว่าจะใช้ให้คนเอาไม้ฟืนมา สักมัดหนึ่ง Bihatabin นี่ เอามาทำไรล่ะ Fayuhtataba, maka aku dihimpunkan, akan dia, maka dihimpunkan akan kayu api นั้น ฉันคิดๆ ตั้งใจที่จะใช้ให้คนไปเอาไม้ฟืนมา แล้วก็เอามาทำเป็นมัดเป็นมัด Fayuhtataba เอามารวบก็เป็นมัดเป็นมัด ไม้ฟืนน่ะ ฉันคิดไว้ปานนั้น Rasulullah บอก ให้ตาฟังนะ มันเรื่องมันยัง Summa amura bis-salati, kemudian aku suruhkan dengan semayang. หลังจากนั้นฉันก็ใช้ให้เขาไปทำสมายังกัน ใช้ให้ซอฮาบะห์นี่ไปทำสมายังกัน Fayu'azzana laha, maka diazankan, laha, baginyo, bagi semayang. หลังจากนั้นก็เขาบัง เขาทำการอาซานเพื่อจะทำการสมายัง นะ Summa amura rajulan, kemudian aku suruhkan akan satu laki-laki. หลังจากนั้นฉันก็ใช้ผู้ชายคนหนึ่ง ซอฮาบะห์ Faya'umman nas, maka menjadi imam iyo, iyo rajulan, akan manusia. หลังจากนั้นผู้ชายคนนั้นก็ไปเป็นอิหม่ามให้กับมนุษย์กลุ่มนั้น กับซอฮาบะห์กลุ่มนั้น ใช้ให้เขาไปอาซาน รอซูลุลลอฮ์ใช้ให้เขาไปอาซาน หลังจากนั้นก็ใช้ให้ผู้ชายคนหนึ่ง ซอฮาบะห์คนหนึ่งไปเป็นอิหม่าม ไปทำสะมายางบารญะมาอะห์ หมายถึงปานนั้น ให้เราเข้าใจตรงนั้นนะ รอซูลุลลอฮ์ใช้ให้คนหนึ่งไปเป็นอิหม่าม ไปบังก่อน แล้วก็ไปเป็นอิหม่ามคน หลังจากนั้นก็เป็นการทำสะมายางบารญะมาอะห์ ثم أخالف إلى رجال. Kemudian aku menyalahi, aku turut belakang. Makna أخالف ni, aku turut belakang. ฉันกลับหลบไปแลข้างหลัง ثم أخالف นี่ หลังจากนั้นกูเนี่ย ฉันเนี่ย รอซูลุลลอฮ์บอกหลบไปแลข้างหลังเลย إلى رجال kepada สักลา laki-laki หลบไปแลผู้ชายหลายๆ คนเลย หลบไปแลข้างหลังนู่น ผู้ชายหลายๆ คนเลย ไสละ لا يشهدون الصلاة, yang tidak datang mereka itu akan sembahyang. ซึ่งผู้ชายเหล่านั้นไม่มาสะมายางบารญะมาอะห์ รอซูลุลลอฮ์ไปแลข้างหลังหลายคนเลย ที่ยังไม่มาสะมายางบารญะมาอะห์นั้น ผู้ชายนั้น ฉะนั้น فأحرق عليهم بيوتهم, maka aku bakarkan di atas mereka itu رجال นั้น بيوتهم akan rumah-rumah mereka itu. กูอิไปเผากันบ้านของพวกนี้นี่กันนี่ รอซูลุลลอฮ์บอกว่า ตั้งใจไว้แล้วไปรวบรวมไม้ฟืนมา ทำเป็นมัดเป็นมัด เอามารวมกันก็ แล้วก็อิไปเผากันบ้านของพวกนี้เลย بيوتهم بيوت رجال นั่น ไอ้บรรดาผู้ชายที่ไม่มาสะมายางบารญะมาอะห์นั่น นี่ แต่รอซูลุลลอฮ์ไปใช้ให้เขารวบรวมไม้ฟืนนะ อิไปเผากันบ้านพวกนี้เลย พวกที่ไม่มาสะมายางบารญะมาอะห์นี่ แล้วแต่ รอซูลุลลอฮ์โกรธนั่น ไอ้คนที่ไม่มานะ มันยังอยู่คนเดียวที่เรือนนะ والذي نفسي بيده นี่ก็สาบานต่ออัลลอฮ์แล้วกำนี้นี่นะ لو يعلم أحدهم, jikalau mengetahuilah oleh seorang mereka itu, هم นี่คือ رجال ก็ได้ เราเรียกเป็น رجال หรือว่า ناس หากว่าบุคคลหนึ่ง บุคคลใดจากบรรดาผู้ชายคนนั้นนั้น เขารู้ أنه bahawasanya أحدكم นั้น หากว่ามันรู้ว่าแท้จริง عرقا سمينا akan sekaton daging yang lamak, yang banyak, lamak-lamak ว่ามันจะได้รับก้อนเนื้อที่ว่าติดมัน ก้อนเนื้อติดมันนี่คือของดีของคนอาหรับนั่น หากมันรู้ว่ามันจะได้รับก้อนเนื้อก้อนหนึ่ง แต่ว่าติดมัน ก้อนเนื้ออย่างดีเลย ในอาหรับนั้น أو مرمامتين atau dua kaki kambing حسنتين yang sedap-sedap, yang elok keduanya. หรือว่าหากว่ามันรู้ว่ามันเนี่ย อิได้รับขาแพะสักสองขาที่สวย ขาแพะที่ว่าเนื้ออ้วนๆ สักสองขา นี่รอซูลุลลอฮ์แกเปรียบเทียบ ว่าถ้าหากว่าก็สาบานต่ออัลลอฮ์ ว่าถ้าหากว่าพวกนั้น มันรู้ว่าแท้จริงมันอิได้เนื้อที่สวย สักก้อน ก้อนใหญ่ๆ นะ เนื้อที่ติดมัน หรือว่าอิได้กันขาแพะสักสองขา ที่ว่ามันสวยๆ งามๆ เนื้ออย่างดีเลย เนื้ออ้วนท้วนเลย หากมันรู้ว่ามันได้ของเหล่านี้นี่ لشهد العشاء น่าจะยอ hadir อียอ أحدهم akan Isya. แน่นอนพวกนี้นี่มันจะมาสะมายางอิชา yakni بالجماعة dengan berjamaah. แน่นอนมันจะมากันสะมายางอิชา มายางญะมาอะห์พร้อมๆ กับผู้อื่น ถ้ามันรู้ว่ามันอิได้ขาแพะ มันรู้ว่ามันอิได้ก้อนเนื้อนะ บุคคลพวกนี้นี่ รอซูลุลลอฮ์บอกว่า นั้นเพียงแต่รู้ว่าอิได้กันก้อนเนื้อ หรืออิได้กันขาแพะดอก หากว่าคนนี้ ไอ้พวกที่ไม่มามายางนั้น มันรู้ว่าตอนเดียวถ้าไปอิชานี่ก็ให้ขาแพะมันสองขา ให้เนื้อมันก้อนสวยงาม แน่นอนมาแน่นอนมัสยิด รอซูลุลลอฮ์บอกว่า แต่นี่นี่ เขาให้ตึง 27 เท่า ยังไม่มา ให้ 27 เท่า มากกว่าสะมายางคนเดียว ความหมายแบบนั้นนะ متفق عليه واللفظ للبخاري Dan barang lafaz สำนวนนี้เป็นของบุคอรี เป็นของอิหม่ามบุคอรี ثم قال وعنه رضي الله عنه. والله أعلم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. اللهم افتح لنا فتوح العارفين ووسع أرزاقنا ونور قلوبنا واجعل أعمالنا خالصة لوجهك الكريم يا رب العالمين. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم. الحمد لله. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ولا حول ولا قوة إلا بالله العلي العظيم. أما بعد. นะ ก็ อัลฮัมดุลิลลาห์ พี่น้อง นะ ก่อนอื่นเนี่ย นะ อยากจะเรียน นะ ขอบคุณต่อพ่อแม่พี่น้องทุกๆ ท่าน ที่ว่าให้การสนับสนุน นะ เพจข่าวไฮพาล หลุมพรางดุนยาของเรา นะ เพราะในแต่ละเดือน นะ มีพี่น้องหลายๆ ท่านที่ว่า นะ โอนเบี้ยเข้ามา นะ ในการที่สนับสนุนเพจของเราดังกล่าวเนี่ย หลังจากที่หักค่าใช้จ่ายไปแล้วพี่น้อง นะ ส่วนหนึ่งก็คือเป็นทุนให้กับทางด้านเพจ นะ ก็ได้สร้างอุปกรณ์ชิ้นใหม่ขึ้นมา เนาะ นะ ก็คือเครื่องขยายตัวหนึ่ง นะ พร้อมด้วยฉากหลังพี่น้อง นะ และก็ไมค์ นะ เกี่ยวกับระบบเสียงต่างๆ นะ มูลค่า 10,000 กว่าบาทเนาะ อัลฮัมดุลิลลาห์ นะ ณ วันนี้คืออยากจะขอแสดงการขอบคุณพี่น้อง ขอดุอาต่ออัลลอฮ์ ซุบฮานะฮูวะตะอาลาว่า สิ่งที่พ่อแม่พี่น้องให้การร่วมสนับสนุน นะ ขอให้อัลลอฮ์ ซุบฮานะฮูวะตะอาลานี่ทรงตอบแทนให้กับพ่อแม่พี่น้องในวันอาคิเราะห์ นะ ซึ่งสิ่งเดียวเท่านั้นที่เราทั้งหลายหวังกันก็คือ นะ ได้รับผลบุญตอบแทนจากอัลลอฮ์ ซุบฮานะฮูวะตะอาลา ณ วันนั้น เนาะ وبالله التوفيق والهداية. والسلام عليكم ورحمة الله وبركاته. يا رسول الله، سلام عليك، يا رفيع الشان والدرج، عطفة يا جيرة العلم، يا أهيل الجود والكرم. نحن جيران بذي الحرم، حرم الإحسان والحسن، نحن من قوم به سكنوا وبه من خوفهم أمنوا. ผงชากาแฟผสมสำเร็จตราลาซิด ใครชงก็อร่อย ได้รับมาตรฐานฮาลาล โดยสำนักงานคณะกรรมการอิสลามจังหวัดพัทลุง สนใจสินค้าและบริการโทร 085 249 6760 ชาลาซิด ชาดีสายใต้ ก้าวไกลระดับอินเตอร์ โรงตีมีดบางแก้ว 81 รับทำมีดการเกษตรทุกชนิด ตั้งอยู่หน้าโรงเรียนบางแก้วพิทยาคม อำเภอบางแก้ว จังหวัดพัทลุง สนใจสินค้าและบริการโทร 086 289 1906 บริหารงานโดยช่างมะโสม ยีทะมัน คุณภาพเหนือราคา ต้องมีดตรา 81 เท่านั้น ร้านอาบังน้อย จำหน่ายเนื้อแปรรูปอินทผลัม ผลไม้แปรรูป นำเข้าจากต่างประเทศ สนใจติดต่อ 092 865 2520 คุณวาสนา บุรุษราช ร้านอิมรอนคาร์เซล รับซื้อขายแลกเปลี่ยนรถยนต์ทุกชนิด ร้านอยู่ตรง ถนนวิพัฒน์สงเคราะห์ 5 สาขาที่ 2 ร้านอยู่ตรงถนนสัจจกุล อำเภอหาดใหญ่ จังหวัดสงขลา ติดต่อบริการ คุณสุกัญญา หรือน้องดิว โทรศัพท์ 081 957 0594 ร้านอิมรอนคาร์เซลส์ ครบเครื่องเรื่องรถมือสอง ต้องบังกาย สไมล์คาร์ ร้านอยู่เยื้องตลาดนัดเกาะหมีสายนอก ถนนลพบุรีราเมศ อำเภอหาดใหญ่ จังหวัดสงขลา ติดต่อบริการ 080 484 4114 หรือ 095 071 5353 บังกาย สไมล์คาร์